กบานตัวพี่น้อง ก็ได้หินปลุกเสก จะมีทรายปลุกเสก เพราะว่าเป็นโสดได้อย่างดี ใจปลาแดกวันนี้ ตอนปลาแดก แม่นใจคือการเฮ็ดนี่ ละลายปลาแดก พี่น้องมาเด้อจ้า ตัวหน่อไม้กับหน่อไม้ไผ่ป่า หน่อเต่า ถ้าเต่ามันจ้ะ เสาร์นี้ โอ้ย แกงหน่อไม้ใส่เห็ดเผาะจ้ะ ต่อหยังบ่ครับ มื้อนี้บ่มีสูตรหยังใดๆทั้งสิ้น วันนี้ มาเลยค่ะ อาดะ สวัสดีครับ อาจ๊ะจึงจุง จ๊ะจึงจุง หนูเดินเล่นตอนเช้าเหรอคะ ทำไมหนูได้ดอกไม้ทัดหูสวยจังเลยค่ะ ดอกมัน ดอกพุดเหรอครับแม่ ใช่ค่ะ อ๋อ อยากโชว์รองเท้า อ๋อ หนูใส่รองเท้าค่ะ มารี มารีอยากมาดูดอกไม้ อีหล่าอยากเบิ่งดอกไม้ อยากนำดอกไม้มารีนะ มัก ไหนคะลูก สวย สวยเหรอคะ มันสวยมากเหรอคะ ตอนเช้าๆ เป็นจังซี่ล่ะจ้า ซุมื้อ อยากมาเบิ่งดอกไม้ จับบ่ได้ก็ฟึดฟัด จับบ่ได้ก็งุนงิด โอ้ น้อยเลย ไหนขอดูคนใส่ดอกไม้ใกล้ๆ หน่อยค่ะ ครับ มาลิ ขอเช็ดน้ำ มาลิ หนึ่ง สอง สาม ยิ้ม อันนี้ สอง สาม ยิ้ม ยิ้มหวานหน่อยค่ะ อุจุ อุจุ ลูกสาวอุจุ อุจุ พอได้หยังเนาะ สวัสดีครับพี่น้อง มื้อนี้มันเป็นบุญเบิกบานตัวพี่น้อง พอดียายปางเพิ่นไปศาลาหลักบ้านเพิ่งมาครับ ก็ได้หินปลุกเสก จะมีทรายปลุกเสก หลวงพ่อเพิ่นสวดให้อย่างดี เอามาหว่านกักกันสิ่งชั่วร้าย มีเฮือเฮามาก้ำกายนำเขตบ้านเฮือนซานครับ ประมาณนี้ล่ะครับพี่น้อง เว้าบ่ถืกขออภัยเด้อ พ่อน้อยก็คิดว่าซะนี่ล่ะ ทีนี้ก็เลยเอาไปหว่านอ้อมไปนี่ล่ะ ปุ้ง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  อ่ะ ปุ้งปุ้งปุ้ง อ่ะ สวัสดีค่ะก่อนลูก สวัสดีค่ะ อ่ะ ตุ๊จ้าก่อนลูก อ่ะ ตุ๊จ้า ตุ๊จ้า ตุ๊จ้าสวยลูกจ้า นี่ครับ นี่ครับพี่น้อง หินปลุกเสกอะ หว่านขึ้นหลังคา ปกป้องสิ่งชั่วร้ายครับผม นี่ครับ ต้องหว่านรอบบ้านเลยเด้ครับผม หว่านรอบบ้านเลยเด้อพี่น้อง พุ้นละ ฮอดเฮือนลูกพุ้นละ ฮอดเฮือนน้องมะลิพุ้นละ อ้อมน้ำโพน้ำเดือไป ปัดกัดกันไว้ บ้านพี่น้องเฮ็ดแบบนี้บ่ครับผม คอมเมนต์ได้เลยเด้อครับ ป้องกันครับ สิ่งที่ไม่ดี เป็นหินปลุกเสก เอาแต่ความดีๆ เข้าสู่เฮือนสู่ซาน ถึงมื้อถิ่มขยะแล้วครับ อันนี้ทอดเสียเดียวมันหลายถุง สวัสดีครับพี่น้อง เก็บขยะไว้ท่ารถขยะก่อนครับ เพิ่นเคยจะมาแล้วล่ะ เทศบาลเราใหญ่เฮา โอ้ ดีอยู่ คู่มื้อเพิ่นได้รถขยะเพิ่มพร้อม เสียเดือนละจักบาทครับพ่อครับ เดือนละ 30 บาทดูเอ้ย โอ้ ตกมื้อละบาทเนาะครับพ่อครับ แม่น คุ้มค่า แต่ว่าอาทิตย์หนึ่งเพิ่นจั่งมาเอาเทื่อหนึ่งครับ อาทิตย์ละเทื่อ พร้อมละหลายแน่ คันเพิ่นมาคู่มื้อก็มีหลายดอกครับ เพิ่นอาทิตย์หนึ่งเพิ่นมาครั้งหนึ่ง เลยละเอาท่อนๆ เทื่อเดียวมันหลายถุงโพด ถือว่าดีบักคักเลยเนาะครับเนาะ แต่ก่อนเนาะ เฮาแบบกับว่าขยะจักสิเอาไปถิ่มไสพี่น้อง มันก็เป็น แม่น การเผาอะครับ แต่ว่าเดี๋ยวนี้บ่ได้เผา เฮาก็ส่งให้รถขยะเพิ่นไปจัดการครับผม นี่ครับ อันนี้เป็นขยะสัปดาห์หนึ่งบ้านพ่อน้อยซอยเดิมครับ ก็สิหลายจักหน่อยหนึ่ง เพราะว่าก็เทิงเป็นร้านค้าเนาะครับเนาะ พลาสติกแน่ครับพี่น้อง ครับ ก็ใส่ถุงดำไว้ นี่ครับ อันนี้เสร็จของห้างกัน ไว้เพิ่นไปขายเอาครับ นี่เด้พี่น้อง เออ เพิ่นมาเก็บขยะบ้านเฮานี่ เพิ่นก็ได้ของห้างไปขายนำพร้อมเด้ครับ เออ พวกขวด พวกเปลือกครับพี่น้อง ลังกระดาษนี่ ก็สะสมไว้ท่าเพิ่นนำ มีได้ขายดอก อันนี้เอาเพิ่นไปซื้อครับ เพิ่นก็ไปขายได้บาท 2 บาท ได้ตื่มเดียวไปครับ นี่ครับ บรรยากาศตอนเช้าๆ บ้านพ่อน้อยซอยเดิมครับ มื้อนี้แดด โอ้ย สุดยอดคักขนาดเลยครับผม ยามเช้าครับ แดดเปรี้ยงๆ เลยครับ อุ้ย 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 สวัสดีค่ะก่อนลูก กินเลย กินเด้อ สวัสดีค่ะ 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 ที่เลยกิ๊บกิ๊บเด้อ น่า มารีครบ 6 เดือนแล้วครับผม เพิ่นได้ฟังเสียงนกเด้อ มารีครบ 6 เดือนแล้ว กิ๊บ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  สวัสดีค่ะก่อนลูก ที่เลยกิ๊บกิ๊บเด้อ อุจุ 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 กิ๊บ ว้าว สวัสดีค่ะ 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 อุ้ย ที่เลย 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 เดี๋ยวสิพามาเบิ่งครับผม ขามารีครับผม เอาปุ้งปุ้ง เอา แน่ๆๆ ไม่เอา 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 บึ้ย สวัสดีค่ะพี่น้อง ผ้ากันเปื้อนครับผม ม่วงมาแต่ไกล ใช่ เว้าสู่พี่น้องฟังก่อนว่าสิเฮ็ดเมนูหยังครับ สิแกงหน่อไม้จ้ะ เพราะฉะนั้นตำต้องถ่ายมาหม่องแนวกินก่อน โอ้ แต่ว่าต้องถ่ายคนบอกก่อนเนาะ ว่าสิเฮ็ด บ่ บ่ต้องมาถ่าย ซ้ายเบิ่งหัวซ้ายนะ สิแกงหน่อไม้จ้ะ พอดีได้หน่อไม้ไผ่ป่ามาอีกแล้ว เบิ่งแหน่ อีพ่อต้มให้อีแม่จนมันไหม้หม้อ อ๋อ นี่แหละครับ มันได้ แล้วก็หาปองออกเด้อ แล้วว่าจังซี่แล้วมันจังหอม อย่าว่าหาปองออกเลย มันจังซี่มันอยากหอมอีหลีวะ บ่แม่น เราลืม แล้วไหม้หม้ออีแม่แล่นมา ตำข้าวเบือก่อนจ้าพี่น้อง ว่าลืมนี่บ่ว่าผู้ใดดอกครับ เพราะว่า ลืมนำกันเบิดตอนนี้ มีแผลเบิดครับผม เปิดน้ำแน่ ปิดแก๊สแน่ ลูกสาวมาให้กำลังใจคุณแม่จ้ะ อันนี้จังช่างนี่ โอ้ย เห็น ปาก เพิ่นแนมบ่เห็นนะครับ บ่เห็นซ้ายหรือเปล่า เบือแล้วใส่บักพริก วันนี้ได้พริกกะเหรี่ยงแล้วนะจ๊ะ แต่ว่าเดี๋ยวสิไปเก็บลูกโดดอีกทีหนึ่ง แต่งบักเขือใส่นำพร้อม เอาใส่บักเขือนำพร้อมบ่ครับ ใส่ มื้อนี้สิเป็นแบบแกงเปรอะ แกงใส่นั่นใส่นี่ที่มีในครัวเรือน จริงก็ใส่บักแข้งก็ได้จ้า แต่ว่ามื้อนี้ได้บักเขือ บักเขือคืนพลอยพร้อมเด้อจ้าพี่น้อง แกงใส่หน่อไม้เบิ่งกันนะสนุก อันนี้ ใช่ กำลังคิดว่าซะสิเอา น้ำยานาง เฮาต้องเอาของลงก่อน เพื่อว่าเฮาสิประเมินว่าเฮาสิใส่น้ำหลายปานใด หน่อไม้นี่ต้มไว้เรียบร้อยแล้วจ้า อ้าว เปิดกล้อง นั่นเห็ดเผาะครับผม มีเห็ด สต็อกไว้ตั้งแต่ตอนมันมีครับ ต้มแช่ฟรีซไว้จ้ะ มันก็สิมีน้ำในเห็ดเผาะนำเด้อค่ะพี่น้อง นี่เด้อ คันพี่น้องอยากเก็บเห็ดเผาะไว้กิน หมายถึงว่าจักหน่อยมันก็สิหมดสิวายแม่จ้ะ ต้ม แล้วก็เอาทั้งน้ำทั้งอันนี้มัน แล้วก็มาใส่ถุง แล้วก็เข้าตู้เย็น ช่องฟรีซไว้จ้ะ นี่ก็จะใส่น้ำลงไป ยานางข้นๆ พอค่ะ หมดแล้วมั้ง หมดแล้วเนาะ โอ้ย มีหอดของแท้ตัวนี้อยู่นี่ไหม ไหนคะ ใส่ปิดโลโก้เขาไว้นะครับ กระเทียมเจียว บ่แม่น บ่แม่น อันนี้ เออ อันพี่น้อง บ่แม่น ตั้งแต่คลิปเฮ็ดหน่อไม้ส้ม บ่แม่นว่าเฮียนนี่เป๊กตลอดเด้อจ้า แต่ว่าอันมันมีอันเอาไปเฮ็ด ตลอดนั่นล่ะ พอรับไปเรื่อยๆ เจ้าปูจังซี่นะคะ พ่อกับพี่นิด ยามเฮ็ดอันคลิปกินเนื้อ ตั้งแต่เดือนมกรา เหล้าขาวหน่อยขวดหนึ่ง อันนี้ใส่กะทิใส่ลงไปเลยจ้ะ นี่ อู้ ดูดี มันดูดี คนให้ข้าวเบือละลายจักหน่อยจ้ะ คนได้เด้อจ้ะ เพราะว่ามันบ่มีแนวคาว สวัสดีค่ะ สวัสดีค่ะ ก่อนลูก สาธุ สาธุ งก นี่เฮ็ดอยู่เตาแก๊สเด้อครับผม อันเช้านั้นมันเป็นช่วงที่แดดมันลงพอดีจ้ะ เนาะ ใส่ฮ้อนใส่บ่ไหวดอก มื้อนี้ใส่คือแต่งตัวแบบคันฟูเด้อครับ แม่น ใส่สิหมักหมูหมักเนื้อ มาครับ มาหาเก็บลูกโดดก่อนครับ นี่เด้ ผักไทร พ่อถามว่าอยู่ไส นี่ ต้นนี้ครับ ใช่นี่ จ้ะ พี่น้อง ตอนนี้กำลังสิเป็นสวนครัว ตำต้องระวังเด้อจ้ะ อ๋อ อย่าเหยียบผำมาโบกนะ นี่ค่ะ ลูกโดดที่จริงใจ โดดหัวสักหัวขวาน เนี่ยครับ ใช่ เฮาขายส้ม เฮาก็แบบเด็ดพริกให้ลูกให้พี่น้องไว้นำ เห็นแก้วนี่แล้วก็คิดฮอดหมู่ครับ ก็มีหมู่เป็นพยาบาลอยู่ห้องคลอดครับผม เป็นสาวเกาหลีแล้ว เดี๋ยวนี้ไปอยู่ประเทศเกาหลีแล้วครับ อันยองล่ะ มีลูกน้อยแล้วนำพร้อมครับผม นี่ครับ สิปรุงแล้วเด้อจ้ะ ปกติจะเห็นแต่ไส้ปรุงก่อน พอดีมื้อนี้อันไส้แบบว่าสิใส่แบบใจปลาแดกโตเป็นๆ เอาลงแม่จ้ะ ครับ ไส้ก็เลยต้องรอมันเดือดจักหน่อย มันสิได้แบบหอมๆ เดี๋ยวใส่ผงชูรสไปก่อนเพื่อความสบายใจ เกลือจักหน่อยหนึ่งจ้ะ มื้อนี้สิเน้นๆ ปลาแดก น้ำปลานิดหน่อย เพราะว่ามีอันนี้ เอ้า มันสิบ่ลวกบ่ครับไส้ เอ้า มันเป็น ปกติมันสิเป็นเหล็กอันสีอันกระต้องเหล็กไหมครับไส้ อันนี้มันเป็นไม้ค่ะ โอ้ วัตถุดิบจากธรรมชาติ โอ้ย เราก็เอาลงใส่น้ำ อ๋อ มันมีหน้าที่นี่มันดีครับไส้ อันคันแกงหน่อไม้ คันได้ใจปลาแดกจังซี่ มันสินัวค่ะ แม่น มันสินัวลึกนะครับ มันสินัวลึก หอม ลึก กลิ่นหอมแบบ หอมลึกอะครับ แม่นแท้ ข้างหม้อใส่อันก้อนเสาอยู่ใต้เถียงนา อยู่หล่นไฟใส่ แม่น ใจปลาแดกวันนี้ ตำบักหุ่ง ใจปลาแดกก็คือต่อนปลาแดกเหรอครับ บ่แม่น ใจคือการเฮ็ดนี่ อ๋อ ละลายปลาแดก เขาเจ้าเอิ้นใจปลาแดก แม่ปางลาวพาเอิ้น อ๋อ แต่ไส้เอิ้นว่าตองปลาแดก ตองปลาแดก เออ พี่น้องเอิ้นว่าจั่งใดบอกมาเด้อจ้ะ แม่นครับ ต้องการได้ยินว่าตองปลาแดกแล้วครับ ใช่ครับ แต่ว่าแบบนี้มันก็ต้องกะปริมาณมาให้มันถูกต้องตั้งแต่แรกแล้ว เฮาก็อย่าเพิ่งปรุงอย่างอื่นหลายอะจ้ะ ใส่อย่างละเล็กละน้อย เน้นความเค็มจากปลาแดกเอา นี่เมื่อกี้ชิมรสชาติแล้วมันยังต้องเพิ่มปลาแดกอีกครับ อันผู้ใดอยากได้ปลาแดกก็พิมพ์เข้ามาสนใจได้เด้อจ้า ช่วงนี้มีปลากระดี แต่ว่าปลาสร้อยกำลังสิมาเร็วๆ นี้ล่ะจ้าพี่น้อง ครับ หมักอยู่ หมักอยู่ ลืมใส่ลูกโดดจ้ะ ใส่ไปก่อน เดี๋ยวมันสิบ่สุก ต้องสุกหอมๆ เข้ากัน เดี๋ยวแกงต่ออีกจักหน่อยให้บักเขือมันสีเปื่อยๆ ก่อนจ้ะ ตาแซ่บปากจังเลย ผักอีตู่ตบท้ายจ้ะ แล้วสิลองกินผักขาเบิ่ง แต่ว่าผักขาบ่มีแม่ตัดแล้ว รอบหน้า พี่น้องมาเด้อจ้า มากินแกงหน่อไม้ใส่เห็ดเผาะนำกันจ้ะ พุ้นนะ ตัวหน่อไม้กับหน่อไม้ไผ่ป่า หน่อตะเตา ตะเตามันน่ะแม่จ้ะ หน่อนางดิน เด้อจ้า ผู้ใดบ่ทันได้กินข้าวก็มาแซ่บๆ นำกันเด้อ เสาร์นี้ บ่ฮ้อนเด้อพ่อ โอ้ย เตาแก๊สมันสิบ่ค่อยฮ้อนคักคือเตาฟืน เฮ็ดได้สิกินเบิด ขอชื่อเมนูหน่อยครับ แกงหน่อไม้ใส่เห็ดเผาะจ้า ต่อหยังบ่ครับ มื้อนี้บ่มีสูตรหยังใดๆ ทั้งสิ้น มาเด้อจ้า อัวตัวใส่ละตู้เฮา ว่าสิลองกินผักขาก็บ่ทันได้กล้า นะครับ พี่น้อง FC ทุกคนทุกท่านครับ จะอยู่ในประเทศต่างประเทศก็ดีครับ มากินแกงหน่อไม้ใส่เห็ดเผาะเด้อครับ มื้อนี้นี่นะ โอ้ย ปีนี้เห็ดเผาะเกิดหลายพี่น้องเอ้ย คอนมองมันมีผักอีตู่กันนะ ซดหอมๆ จักคำก่อน พ่อไปได้หน่อไม้มาจากทางใดนี่ครับ อันนี้ ยายปางกับลูกสาวเพิ่นออกไปหายายเมื่อวานนี่ สงสัยป้าบีบ่ได้มาเหอะ เราเลี้ยงงูก็ละอาละซับหน่อไม้ไผ่ป่าเลาะข้างกุดข้างหนอง มันยังมีกอเก่าอยู่แถวนั้น แต่หอมเนาะครับ ผักอีตู่น้ำหอม แม่ครับ ไปยินครับ แซ่บพี่น้องมาเด้อครับ สุดยอดเลย คือลูกสาวอันตักตอนปลาแดกมาจ้ำนำพี่น้อง ของคู่กันพอเลย แซ่บเด้ แก กงหน่อไม้กับจ้ำปลาแดกต่อน โอ้ย สุดยอดแล้วพี่น้อง ดันนัวเนาะครับ คำนี้นะครับ ดันนัวหอม ขึ้นมาอีกทบหนึ่งเลยพี่น้อง แนวนี้เลย มาแล้วครับ แซ่บๆ นำกัน จ้ำเลย สิปลาแดกจ้ำก่อนเด้อพี่น้อง เนื้อปลาแดกปลาซอย เอาจ้ำลูก แปะ สิปลาแดกยามเริ่มต้องได้เลมือ แซ่บ ลองคอก่อนครับ มะเขือ เขือก็มะเขือคืนผู้ใหญ่บ้าน แซ่บบ่พ่อ พ่อกินไป ยัง ผู้ใหญ่มนตรีน้อย 100 โล มะเขือกรอบ มะเขือคืนแต่ว่ากรอบกรอบ ขอนำ เอาใส่มานั่งหนาเลยก็ได้ครับ นั่งค่ะ นั่งลง ชิบ เอาเป็นเรื่องคนดีชวน ไม่จังหรอ สวัสดีครับ ไม่จังจ้ำหัวปลาทูเค็ม ใส่กับแกงหน่อไม้ค่ะ ป๊าด มาลีมาเด้อลูก เอาจ้ำประกอบโต๊ะกินข้าวมาลีให้แหน่เด้อ เวลาเฮากินข้าวสิเอามาลีมานั่งนำ ได้ครับผม มาลีพร้อมสินั่งกินข้าวแล้ว ช่างท่านนั่งได้บ่ลูก ได้เนาะ เอ้ากะ มันโต๊ะมันสิล็อกเลยไหมพ่อ นี่ครับ ปลา เมนู ปลาคอง เมนูแรกมาลีครับผม อะไรต้องให้กล้วยๆ ก่อนครับ อาเบิร์ดเพิ่นเทินมา ไปทางน้องมะลิกินเพิ่นว่า เออ พอดีแล้วว่า 6 เดือนกินได้ละ มะลิ 6 เดือนแล้วจ้ะ เดี๋ยวก็จะให้เริ่มค่อยๆ แบบทดลองกินข้าวกินอาหารนู่นนี่นั่น ก็บ่รู้ว่าลูกเจ้าของแพ้หยังบ่ คอยทดสอบไปเรื่อยๆ เมนูแรกน้องแบบน่าจะเป็นข้าวบด ราดนม ราดนมแม่ไปก่อน ให้มะลิยังคุ้นเคยกับรสชาติ เห็ดเผาะพี่น้อง ลวกปากแล้วพอ เห็ดแน่แล้วล่ะ ห้ามเชื่อกินเด้อ บ่เคือแล้วค่ะ วันละห้องไอ้ต่อมาเอาน้ำเพิ่ม เพิ่นกำลังมา น้ำน้ำผู้วันมาส่งเลยบอกครับ เขาหลวงพ่อเดือนแล้วลูก ไม่รู้ว่าเพิ่นล้างบ่อหรือเพิ่นคัดสวนไปเลยสักอย่าง คือหน่วยบ่เคือคืน มันก็เพิ่นก็ล้างเครื่องกรองมัน ต่อมันวันไปนะ แซ่บพอดีปลาแดก มันเฮาเดียวเลยลูก เฮาจ้ำกิน แม่นดี กับแกงหน่อไม้น่ะ มันเป็น จำบ่เคยจ้ำมันบ่ เคยอยู่ แต่ว่าอันที่น้องปลาแดกของอันนะครับ นึกว่าบ่เคยจ้ำปลาแดก โอ้ย มันกินแต่หมูปิ้ง ประมาทเขียวจำ ลูกโดดกะอ่อนแน่อยู่ละพ่อ เพราะเอาไปสองลูกแล้ว เป็นไดฮู้รู้บ่ พอดีกินข้าวแซ่บ เห็ดเผาะเฮานี่เก็บไว้น่าจะประมาณครึ่งเดือนได้แล้วครับเนาะ โอ้ย นี่แม่นแล้ว เดือนพุ้นแล้ว เดือนแล้ว เดือนหนึ่งแล้ว แม่น เพราะว่าซุมมันเอาแกงกินนั่น บางเทื่อก็เอามาฮอดแกงเลยก็มีเนาะ บางเทื่อก็สต๊อกนั่นน่ะ แซ่บเหมือนเดิม ทำน้องมะลิไงอะ เข้าไปกินข้าวอยู่หน้าเนาะ ครับ เอาน้องมะลิไปหน้า ก็ต้องช่วงแบบสิหนาวๆ จังหน่อย ใครเคยไป เคยไปหน้ามั้ย ตอนพ่อเฮ็ดเถียงหน้าใหม่น่ะ ไปแล้ว เดี๋ยวไปเทื่อนึง แต่คิดว่าตอนสาวๆ เห็นมันสิห่มมันเป็นไง เอาน้องมะลิไปแกงอู มะเขือขื่นนี่แกงแล้วมันก็แซ่บเนาะ แซ่บบ่พ่อ เข้าท่า เฮาเดียวกับหน่อไม้กับเห็ดเผาะครับ ก็ขอบคุณพี่น้องทุกคนทุกท่านเด้อครับ ที่ติดตามเป็นกำลังใจมาตลอดครับ ก็ฝากกดไลค์กดแชร์กดติดตามไว้เด้อครับ มื้อนี้แกงหน่อไม้เสิเห็ดเผาะครับ ตำมะเขือขื่นแหนมโอ้ยคักเว้ย ขอบคุณครับผม ขอบคุณครับ มาเด้อ มาแซ่บๆ นำกันเด้อพี่น้อง สดฮ้อนๆ นี่